तो हे गाइस वेलकम टू मीडिया बॉय यूट्यूब चैनल। तो गाइस आम चेनेल सोशल मीडिया रिलेटेड न्यूज आपलोड करिबोले चेष्टा करिम। तो हे गोटिके आज मोर एटु प्रथम भिडिओ है। तो आज मैं अपना मजल कटामान सोशल मीडिया रिलेटेड आपडेट आगाम। सो आज आम फार्ष्ट आपडेट तो भूषण पाठक ऊपर। सो अपने सकोए चीनी पाए भूषण पाठक। सो नेक्स्ट भूषण पाठक ब्लॉग अर्थात भिडिओ सिंगापुर और इके रेक इन्स्टाग्राम स्टोरी एट पोस्ट शेयर कर। सो अपना देखा दी पोस्ट चाह लग। तो गाइस इतना आगे नेक्स्ट आपडेट तो लो। नेक्स्ट आपडेट तो मिस्टर जेस बी एंड टेंगा निदिबा। सो अपना सकते चीनी पाए दो यूट्यूबरक और बर्तमान समय दसजर मजद किसान कन्ट्रोवर्सी चलि। सो इतना कथा हल मिस्टर जेस बी टेंगा निदिबार यूट्यूब चेनेल हेक करम कैसी और एक मिस्टर जेस बी पोस्ट तो शेयर कर सोशल मीडिया हेंडल्सबूर। सो इतना कथा हल टेंगा निदिबा पोस्टक रिप्ले हिसाब से इन्स्टाग्राम स्टोरी एट ভিডিও শেয়ার কৰিছে। সো ভিডিওটো আপোনালোকক দেখুৱাই দিছো চাই লওক। কালি ফোন আহিছে ৰাতি 2টা মান বজাত জিএছপিয়ে বুলে আমাৰ ইউটিউব চেনেল চেনেলৰ বেকত বুলে হেকাৰ লগাইছে। হেকাৰটো ফোন কৰি কৈছে ইউটিউব চেনেল বেন কৰি দিম, তা ভিডিও কিটা ডিলিট কৰি দিম। মই বুলে এপ্লিকেচনটো বাপেৰৰ যে কেলা ইউটিউবটো। তো গাইছ এতিয়া কৰিছো নেক্সট আপডেট দিলে। সো নেক্সট আপডেট হৈছে ধন্তি দেশৰ ওপৰত। সো ধন্তি দেশক আপোনালোকে সকলোৱে চিনি পায়, তেওঁজন ভাল সিংগাৰ হয়। সো এটা কথা হৈছে ধন্তি দেশৰ এটা নিউ সং আহি আছে, 22 ছেপ্টেম্বৰ তারিখে এই সংটো রিলিজ হবো। আর ইয়াকে রেকর্ড ধন্তি দেশে তো ইনস্টাগ্রাম স্টোরিতে একটা পোস্ট শেয়ার করেছিল। সো পোস্ট আপনাদের দেখাই দিছো চাই লো। তো গাইস এতিয়া আগবো নেক্সট আপডেট লৈ। সো এটি আমার ইন্ডিয়া ক্রিকেট টিম রবীন্দ্র সিং জাদেজা আপনাদের হয়তো সকলেই চিনি পায়। সো এটা কথা হচ্ছে রবীন্দ্র সিং জাদেজা বর্তমান ইনজিওর হয়ে আছে আর ইয়াকে রেকর্ড তো ইনস্টাগ্রামত এখন পোস্ট শেয়ার করেছিল। সো পোস্ট কেন আপনাদের দেখাই দিছো চাই লো। তো গাইস আশা করো যাতে অতি সোনকালে রবীন্দ্র সিং জাদেজাই সুস্থ হয়ে আগর নিচিনাকে ভালদরে খেলিব পারে। তো গাইস আজিলে এইখানে আপডেট আছে। যদি ভিডিওটা চাই ভাল পালে লাইক শেয়ার কমেন্টস আর সাবস্ক্রাইবটা করে থাকিব। ধন্যবাদ।